이렇게 자연을 매만지고 자연과 교류하는 활동이 교실에서 일어나는 것이 아니라 그냥 일상에 그분들이 돌아다니는 공간에서 만들어져야 된다? 라는 생각을 했었습니다. 자연을 매만지고 돌보고 뭐 그렇게 자연과 함께 지내는 활동이 뇌 건강에 강력한 역할을 합니다. 치매로 넘어가는 속도를 늦추는 데 실질적인 도움이 되죠. 뇌의 인지 예비 용량이라고 하는 말이 있는데 그것을 높이는 데 큰 역할을 합니다. 이것을 위해서 스코틀랜드에서 의사들이 자연을 처방한다고 해요. 독일에서도 숲 치료가 의료보험이 적용되고 우리나라도 산림청과 국민건강보험공단이 숲 치료를 지원하고 있습니다. 좋죠. 하지만 현실은 어떤가요?